নাবালিকাকে ধর্ষণ, থানা ঘেরাও। ডুয়ার্সের মালমহকুমার রাঙ্গামাটি গ্রাম পঞ্চায়েতের অন্তর্গত এক আদিবাসী নাবালিকাকে ধর্ষণের ঘটনায় শুক্রবার মালথানা ঘেরাও করে বিক্ষোভ দেখালেন চা বাগানের শ্রমিকেরা। আদিবাসী নেতা রাজেশ লাকড়া, রাঙ্গামাটি গ্রাম পঞ্চায়েতের প্রধান অশোক চিক বড়াইকের নেতৃত্বে চা বাগানের শ্রমিকরা পায়ে হেঁটে থানার সামনে জড়ো হয়ে বিক্ষোভ দেখান। উপস্থিত ছিলেন আদিবাসী নেতা বাবলু মাঝিও। জানা গেছে, গত ৩রা জুন মালথানায় মধ্যবয়সী এক ব্যক্তির বিরুদ্ধে ধর্ষণের অভিযোগ দায়ের করা হয়। অভিযোগ, রাঙ্গামাটি চা বাগানের এক আদিবাসী নাবালিকাকে ধর্ষণ করেছেন সুরজ ঠাকুরি। এরপর রাতেই অভিযুক্তকে গ্রেপ্তার করে মাল থানার পুলিশ। কিন্তু আদিবাসী নেতা রাজেশ লাকড়ার দাবি, অ্যাট্রোসিটি অ্যাক্ট অনুযায়ী অভিযুক্তের বিরুদ্ধে মামলা দায়ের করেনি পুলিশ। সেই দাবিতেই এদিন থানা ঘেরাও করা হয়। পরবর্তীতে খবর পেয়ে থানায় পৌঁছান রাজ্যের অনগ্রসর শ্রেণী কল্যাণ ও আদিবাসী উন্নয়ন দপ্তরের প্রতিমন্ত্রী বুলুচিক বড়াইক। তাকেও বিক্ষোভ দেখান চা বাগানের শ্রমিকেরা। এরপর মন্ত্রী বুলুচিক বড়াইক, মাল মহকুমা পুলিশ আধিকারিক রোশন প্রদীপ দেশমুখ, মালথানার আইসি সৌম্যজিৎ মল্লিক, রাঙ্গামাটি গ্রাম পঞ্চায়েতের প্রধান অশোক চিক বড়াইক, আদিবাসী নেতা রাজেশ লাকড়া বৈঠকে বসেন। বৈঠক শেষে জানানো হয়, দাবি অনুযায়ী অ্যাট্রোসিটি অ্যাক্ট মূল অভিযোগপত্রে সংযোজন করার বিষয়টি আদালতে জানানো হবে। এরপর থানা ঘেরাও কর্মসূচি তুলে নেওয়া হয়। ब्यूरो रिपोर्ट আমাদের टीवी। जो लोग यहाँ पे आए आज सुबह अपना काम काज सब छोड़ के, उन लोगों को हम पहले ही धन्यवाद जनाते हैं कि आप लोगों का यूनिटी बहुत अच्छा है। जो भी हम लोगों के पास कोई भी शिकायत लेके आता है, चाहे चाय बागान के हो, कहीं भी हो, कोई नेपाली हो, कोई आदिवासी हो, वो लोग हम लोग बिना कुछ देख के, बिना कोई जात पात कुछ देख के हम लोग काम करते हैं। हम लोगों के पास आप लोग कभी भी आ सकते हो। 24 आवर्स हम लोग का पुलिस स्टेशन ओपन रहता है। जैसे ही उस दिन हम लोगों को कॉम्प्लेन मिला था, तुरंत हम लोगों ने उसके ऊपर कार्रवाई की है, उसका केस बनाए हैं और जो अपराधी है उसको पकड़ के हम लोग जेल भेजे हैं। तो किसी को माफ नहीं मिलेगा। जो हम लोग के आइन में प्रावधान है उसमें जितना सजा हो सकता है वो उसके लिए पुलिस काम करेगा। और जो आप लोगों का मांग था SC/ST एक्ट का, वो भी सर ने, जैसे DPO सर ने बताया, वो हम लोग ऑलरेडी पेपर्स कर लिए हैं और वो लग जाएगा। उसके तहत जो भी हर्जाना, जो भी कॉम्पेंसेशन मिलने वाला है गवर्नमेंट के तरफ से, वो भी मिलेगा। ठीक है, आप लोगों को धन्यवाद कि आप लोग यहाँ पे आए और अपना वो जो भी आप में जो एक गलतफहमी हो रहा था उसको क्लियर कर लिए। सबके सामने हम लोग बिठा के, जितने भी लीडर्स लोग यहाँ पे हैं, सबको हम लोग ने समझा के सब क्लियर कर दिया है, सब समझ गए हैं। और यहाँ पे आप लोगों को वो अपनी भाषा में भी बोल के वो समझा देंगे। थैंक यू। माल थाना में आवे कर उद्देश्य रहला कि 4 तारीख के जे हमरे करे तो मैया बेटी के जेकर साथ में पूरा घिनौना गंदा काम जे है, जेकर साथ में रेप करला, जेकर उम्र 12 साल है और वो 12 साल कर उम्र के साथ इस तरह का घिनौना हरकत करला, तो पैसा आदमी है के और आज उनकर पूरा न्याय कर दावी करे के, लेकिन पूरा बगान आदिवासी समाज, पूरा बगान वासी आज आदिवासी गोरखा नेपाली सब को यहाँ है उनका न्याय पावे कर, लेकिन और न्याय पावे कर, लेकिन सब कोई पुलिस थाना में आज दावी करे लगी कि गाड़ी से गाड़ी सजा हो, उनके फांसी का सजा हो। और जो विक्टिम परिवार है उसके विक्टिम परिवार के न्याय पावे एट्रोसिटी एक्ट के तहत में उनके केस दर्ज करे कहल जाते हैं, जेकर से वो परिवार भी इकर साथ में कॉम्पेंसेशन पावे। आज वो परिवार बहुत आशा है, लाचार है, जिक्र नहीं कि आज हम यहाँ उपस्थित है पुलिस का यहाँ दावी करे, लेकिन नहीं क्योंकि न्याय मिला को कड़ी से कड़ी सजा दो। গত 4 তারিখ সেই ডায়েরিটা দেওয়া হয়েছিল। ডায়েরি হিসাবে পুলিশ যা যা ব্যবস্থা, আইনগতভাবে যা যা করণীয় সেটা পুলিশ প্রশাসন করছে। তো আজকে তাদের একটা আবার দাবি ছিল যে অ্যাট্রোসিটি অ্যাক্টে যাতে তাদের, আমাদের ট্রাইবাল মেয়ে যাতে অ্যাট্রোসিটি অ্যাক্টের যেটা ধারাটা বসানো আছে যাতে সেটা বসানোর জন্য সেই দাবি তারা করছিল। তারপরে তারা চাচ্ছে যে যারা দোষীদার, এখন পুলিশ কিন্তু তাকে অ্যারেস্ট করেছে, এখন জেলে আছে, যাতে এখানে সবাই ডিমান্ড একটাই আছে যে মানুষ সবাই একটাই কথা বলছে যে তাদেরকে ফাঁসি চাই। তো নিশ্চিতভাবে এটা তো আইনের ব্যাপার আছে, কিন্তু পুলিশ প্রশাসন যা যা ব্যবস্থা করার আছে, যে রেপ করছে, যে যা যা ব্যবস্থা করার সেই ব্যবস্থাটা করেছে। আমরা নিশ্চিত আশাবাদী যে পুলিশ প্রশাসন যেভাবে ব্যবস্থা করেছে, আমরা আশা করি যাতে আইনগতভাবে তাদের ভালো ব্যবস্থা হবে। আর আমরা নিশ্চিতভাবে সে আশা করব যাতে এইরকম একটা দোষীদারকে যাতে ফাঁসি হয়, তাহলে কিন্তু আগামী দিন যাতে এইরকম পুনরায় এরকম ঘটনা
ঘটার জন্য মানুষ একবার চিন্তা ভাবনা করবে। তো সুতরাং এখন যা যা বলার আছে আমাদের এসডিপিও সাহেব আছে আর আইসি সাহেব আছে, ওনারা বলবেন।